ప్రార్థించే పెదవుల కన్నా సాయం చేసే చేతులు మిన్నా. హాయ్ అండి, క్రిస్మస్ రోజు నేనేమి వంటలు చేశానో చూపిస్తాను రండి. మటన్ దమ్ బిర్యానీ అండి, చికెన్ కర్రీ, కట్ట, గోంగూర, గారెలు. నేను ప్రిపేర్ చేసిన ఫుడ్డు లేని వాళ్ళకి ఇస్తాను. పండుగంటే మనం చేసుకోవటమే కాదండి, మనం వంటలు చేసుకుని మనం తినటమే కాదు, ఇలా లేని వాళ్ళకి ఇచ్చి చూడండి, మనసుకు చాలా తృప్తిగా అనిపిస్తుంది. నేను వంట చేసేటప్పుడు పడే కష్టం వీళ్ళకి ఫుడ్ ఇచ్చిన తర్వాత అంతా మర్చిపోతాను. మీరు కూడా ఇలా ఇవ్వండి, దయచేసి ఫుడ్ వేస్ట్ చేయొద్దండి. థ్యాంక్ యూ ఫర్ వాచింగ్.